เป๋นเวลาอันสมควรจะได้เริ่มประกอบพิธีกรรมทางด้านพระพุทธศาสนา ในช่วงตี้นึ่งภาคเจ๊า จะได้เป๋นก๋านไหว้พระสมาทานเบญจศีล พระสงฆ์จะได้สวดถวายพรพระ โอกาสเมตตาสุมาโคตาน แผ่บุญแผ่กุศลไปยังคุณพ่อคำ ตันคำ โยมพ่อท่านพระครูปลัดประสิทธิ์ รัตนเมธี ทุติโย เจ้าอาวาสวัดศรีปิงเมือง ในโอกาสนี้ในคำรบต้นๆ จะได้เป๋นก๋านจุดธูปเทียนบูชาพระรัตนตรัย โดยก๋านกดสวิตช์ไฟฟ้า เกล้าขอกราบอาราธนา ท่านพระครูปลัดประสิทธิ์ รัตนเมธี เจ้าอาวาสวัดศรีปิงเมือง ลูกตุ๊พ่อคำ ตันคำ ได้เป๋นตั๋วแทนของปี้น้องศรัทธาสาธุชนในนามคณะท่านเจ้าภาพ ได้กดสวิตช์ไฟจุดธูปเทียนบูชาพระรัตนตรัย จากนั้นแล้วท่านพระครูปลัดประสิทธิ์ รัตนเมธี จะได้จุดธูปเทียนเครื่องทองน้อย เบื้องหน้ารูปของหลวงพ่อคำตามลำดับ ซึ่งวันนี้ท่านพระครูปลัดประสิทธิ์ รัตนเมธี ลูกตุ๊ ได้น้อมจุดธูปเทียนบูชาพระรัตนตรัย จุดเครื่องทองน้อย เบื้องหน้ารูปถ่ายของหลวงพ่อคำ ตันคำ โยมป้อ เป๋นตี้เรียบร้อยแล้ว จากนี้เจิญศรัทธาสาธุชนทุกท่าน ได้สำรวมกาย สำรวมวาจา สำรวมใจ๋ ได้กล่าวกำบูชาพระรัตนตรัย สมาทานรับศีล โดยพร้อมเพรียงกั๋นสืบไป สาธุชน กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกา Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะ สามีจิปะฏิปันโน ภะคะวะโต ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ พาหุง สะหัสสะมะภินิมมิตะสาวุธันตัง กริเมขะลัง อุทิตะโกรสะเสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวันตุ เต จะยะมังคะลานิ มาราติเรขะมะภิยุจิตะสัพพะรัตติง โฆรัมปะนาละวะกะมัคคะมะทัฏฐะยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวันตุ เต จะยะมังคะลานิ นาราคิริงคะจวะรัง หะติมัตตะภูตัง ทาวะกะสะสะเนวะ สุทารุณันตัง เมตตัมปรุเสขะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวันตุ เต จะยะมังคะลานิ อุกขิตะขัคคะมะติหัตถะสุทารุณันตัง ทาวันติโยจะนะปะทังคุลิมาละวันตัง อิทธิภิสังขะตะมะโน จิตวา มุนินโท ตันเตจะสะ ตุ เต จะยะมังคะลานิ กัตวานะกัฏฐะมุทะรัง อิวะกัมปินียา จิญจายะตุกขะวะจะนัง จะนะกายะมัชเฌ สันเตนะโสมะวิธินา มุนินโท ตันเตจะสะ ภะวันตุ เต จะยะมังคะลานิ สัจจังวิหายะมะติสัจจะกะวาทะเกตุง วาทะภิโรปิตะมะนัง อะติอันทะภูตัง ปัญญาปะทีปะจาลิโต จิตวา มุนินโท สะ ภะวันตุ เต จะยะมังคะลานิ นันโทปะนันทะภุชะกัง วิพุทธัง มะหิทธิง ปุตเตนะ เถระภุชะเกนะ ตะมัง ภะยันโต อิทโธปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวันตุ เต จะยะมังคะลานิ ทุกขาหะทิฏฐิภุชะเกนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิจุติมิทธิปะกาภิธานะ ญาณาคะเทนะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวันตุ เต จะยะมังคะลานิ เอตาปิพุทธะจะยะมังคะละอัฏฐะคาถา โยวาจะโน ทินะทิเน สะระเต มะตันติ หิตวานะ เนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิคะเมยะ นะโร สัพพัญญู มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระม jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ วันนี้พระสงฆ์ท่านนั้นในพิธีในภาคเจ๊า ตี้ได้โปรดเมตต๋าเดินทางมาในการประกอบพิธีบำเพ็ญกุศล อุทิศกรปนาผลในการส่งสการตานข้าว แด่หลวงพ่อคำ ตานคำ อันมีท่านพระครูปฐมภักดิโกศล ผู้ช่วยเจ้าอาวาสพระอารามหลวง วัดพระสิงห์วรมหาวิหาร ได้นำพระสงฆ์ทั้งนั้นสวดถวายพรพระ รับฉันภัตตาหารเพลในภาคเจ๊านี้ได้เสร็จสิ้นเป๋นตี้เรียบร้อย โอกาสลำดับต่อไปต๋ามธรรมเนียมโบราณล้านนาเจียงใหม่ ศรีพิงเมือง ตำบลหาดยาง ณ ตี้นี่ ในภาคเจ๊านี้หลังจากตี้พระสงฆ์ได้เมตต๋าสวดถวายพรพระจบลงเป๋นตี้เรียบร้อย ก็จะได้สุมาขอตานโอกาสเมตตาแผ่ผายใยบุญ อุทิศกรปนาผลแด่หลวงพ่อคำ ตานคำ ต๋ามประเพณีสืบไป Ahaṃ vandāmi sabbaṃ vatthu nānāṭṭhānaṃ, sabbaṃ dosaṃ khamatha me bhante. Sādhu sādhu. โอกาสะข้าแต่สัพพะเยื่องเครื่องครัวตาน สหบริวารหลายหลาก พร้อมตุ๊กภาคนานา สัพเพ จนา อันว่าเจ้าสมณะศรัทธา และมหามูลศรัทธาข้าเจ้าตังหลาย ตังกานะกานา ตังภายใน และภายนอก ภายในหมายมีต้านพระครูปลัดประสิทธิ์ รัตนเมธี ตันคำ เจ้าอารามมาธิปติ วัดศรีปิงเมือง สันตะลานตัดทินี อันเป๋นตุ๊ลูกแห่งคุณป้อคำ ผู้ตี้ได้เถิงแก่มรณกรรม บ่เต้าแต่นั้น หนภายนอกอันมีคุณแม่ตุ่น ตันคำ อันเป๋นมารดาของต้านพระครูปลัดประสิทธิ์ ตุปิโย นานา พร้อมกับตังญาติปี้น้องเสาเผ่าพันธุ์วงศา ญาติกาวงศาคณาญา ในไจยขกุล ตันคำ จุผู้จุคนคน ก็ได้ปากั๋นสนงคงควาย ตกแต่งแป๋งพร้อมน้อมนำมายังไตยวัตถุตาน สัพพะพร้อมภาคเสี้ยงจุอันอัน ในตี้คากาละวันนี้ ก็เป๋นอันบัวละมวลพร่ำพร้อม เปื้อตี้จะได้น้อมถวายเป๋น ป๋นตาน จึงได้มีมุขผาบานดวงดอกไม้ ใส่ไว้เหนือขันกับตังน้ำขมิ้นส้มป่อย สุคันโธทกะ อัมพิโลทกะ ดอกไม้ธูปเตียน มานำเนียนไว้เหนือขัน เปื้อตี้จะได้มาขอสุมา ยังสรรพวัตถุนานาหลายหลาก สรรพของผากเสี้ยงจุอันอัน โดยดังผู้ข้าจะได้เว้นวางกล่าวไว้ ยามเมื่อผู้ข้าตังหลาย ได้ตกแต่งห้างและดาตาน หากบ่มีจิตใจ๋จมจื้นเจยบาน มัวมืดได้กล่าวกำลังลื่นโมโห มีกำปะโลออกปาก อันเป๋นกำกายาวจีกรรม ร้อนว่าผู้ข้าตังหลายก็มากั๋วผิดจากกองธรรม อันมีสามสิ่งคือปุพพเจตนายิ่ง ร้อนบังเกิดขึ้นในใจ๋ มุญจนะเจตนา ร้อนว่าศรัทธาผู้ข้าตังหลายบ่มีจิตใจ๋ขาวใสผ่องแผ้ว อัปปะละภะกะเจตนา ร้อนว่าหื้อตานแล้วบ่มีใจ๋จมจื้นและยินดี บ่มีปีติตื่นตอง เหตุว่าได้ห่วงข้อง ด้วยโลภะมัจเฉรธรรม เจ้าสมณะศรัทธา และมูลศรัทธาก็กั๋วเป๋นโตสนกรรมมาติดแปด ก็จึงจะแขวนขอสุมา ขอสรรพวัตถุนานาหลายสิ่งอันเป๋นเครื่องยิ่งควรตาน จุ่งได้พ่ายโผดอดโตษ หื้อได้หายกลับก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่งกล้า อันเป๋นเครื่องห้ามห้ามไปสู่ฟ้ามหาเนรปาน แก่เจ้าสมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลายจุผู้จุคน จุน้อยใหญ่จายญิง นั้นจุ่งจะมีเตี้ยงแต๊ดีหลี ก๋ายะตั๋วเล วจีตั๋วเล มโนตั๋วเล สัญจิจจะปะมะเตนะวา อสัญจิจจะปะมะเตนะวา ก๋ายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขะมันตุโน โย สะนิสสิโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัจฉิง วะ อนันตัญญะระโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สุระนันตุ เทวา จะ พรหมา ยะมะโลกะปะราจา ธรณี จะ คุตตา สิริมา ภิธานา อาวาสา รักขา ปุพพกา มาตาปิตา เสเท ตัสมา ตุมเหหิ อนุโมทะมานา โหนโต เตวะสังฆาโย ฟังลาฝูงเตพะกะนานา เจ้าตังหลายมวลหมู่อันสถิตอยู่กู้วิมาน จุ่งจักฟังยังเสียงสารอันข้าจะกล่าว ประวัติกล่าวของตาน ตังเตวดาอันฮักษายังขันธสันดาน แห่งเจ้าสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายจุผู้ อันฮักษายังเกหะผู้เยาว์เฮือน ฮักษายังเจนบ้านและเจนเมือง โขงเขตห้อง ประเทศตอง สลี นครปิง เจียงใหม่ ฮักษายังวัดวาพระพุทธศาสนา เสี้ยงจุแห่งจุตี้ ฮักษายังพระโบสถ์ พระบาท พระธาตุ พระธรรม ฮักษายังวัดสลีปิงเมือง สันปะลางฐานันตละวิเศษ ตั๊กตี้นี้นั้นเป๋นเก๊าเป๋นประธาน เถิงยังพรหมเตวดา จื้นเจียงคานใสสะอาด ปะผะตารุกขจาติใสสลี ตุวหกะมณีเมขลา ขออัญเจิญยังเตวดา ทิพย์เทพจุ่งได้น้อมนิเวศโมทนา เถิงยังพญาอินตา ผู้ปานต๋นองค์คานฟ้าเฟื่อง ตังต๊าวเจื้อมขุนพรหม จตุโลกพรหมสี่องค์คานต๋นใจ๋หาญ หาดฮ้าวติ๊บเต้นเล้า ปายบนโหนอากาศ ปายไตรราษฎร์ธรณี สลีพุทธอำมาตย์ จุ่งได้นำเอาจื้อแห่งเจ้าสมณะศรัทธา และมูลศรัทธาข้าเจ้าตังหลาย ว่าวันนี้ ต้านพระครูปลัดประสิทธิ์รัตนเมธี ตันคำ พร้อมกำโดย ญาติปี้น้องสัมพันธวงศา ในไจยกุลตันคำ จักได้กระทำบุญตานวาสนีแต๊ดีหลี สาธุ โอกาสะ สิริวิสุทธะ มากุฏบโรจน์ โสตอุดม บรมติ รัตถไลยรัตนผานแผ้ว พระแก้วเจ้าตังสามประก๋าน อันว่าแก้วรัตนาสามดวงนี้ อุฬารผาเสริฐ ยิ่งกว่าแก้วรัตนมณีในโลกโลกา กันว่าแก้วแก้มฝนแสนหา ก็ยังบ่งามเต้าแก้วแปงก้าสามดวง แก้วตังหลายตังปวง ก็เอามาแป๋งแหวนคำขวงขอดหาง ก็ยังฮู้แต่ปางแห่งใน เนรปันตีใสมุกมา ยังบ่สะอาดเต้าใดนา แก้วรัตนประภาจมจืนกาหลายหมื่นคนเซาะแสวงหา ก็ยังบ่งามเต้ารสศีลรสธรรม แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าสนั้นแต๊ดีหลี สลีสวัสดี สุภมังคละภาคยะอันผาเสริฐในตีฆากาละวันนี้ก็เป๋นวันดี ทิถีอันวิเศษ เหตุว่าเป๋นเดือน 10 เหนือแฮม 7 ค่ำ วันเม็งว่าได้วันเสาร์ตี้ 27 กรกฎาคม พุทธศักราชแห่งองค์พระสลี สัพพัญญูก็รุ่งเรืองไลมาได้ 2567 ในตีฆากาละวันนี้ ก็บังเกิดได้หมายมีเจ้าสมณะศรัทธา และมหามูลศรัทธาเราเจ้าข้าตังหลาย ตังกนักกนาตังภายใน และภายนอกภายใน หมายมีต้านพระครูปลัดประสิทธิ์รัตนเมธี ตันคำ ลูกชายยอดกตัญญูลูกตุ๊ แห่งคุณป้อคำ ตันคำ ภายนอกหมายมีคุณแม่ตุ่น ตันคำ ภริยาอันเป๋นตี้ฮักแห่งสามิกา ตลอดจ๋นเถิงญาติกาวงศาคณาญาติในไจยะขกุลตันคำ จุผู้จุคนคนนา ก็ได้มาเล็งหันยังสังขารธรรมแห่งคุณป้อคำ ตันคำ อันได้เถิงแก่มรณธรรม ต๋ายจากโลกนี้ไปสู่ปรโลกภายภาคหน้า ว่าอนิจจา วัฏสังขารา สังขารธรรมตังหลายนี้นาเลย เป๋นของบ่มั่นบ่เตี้ยง ฮู้ความเอียงไปมา ฮู้ชราเฒ่าแก่ บ่เว้นแว่ใผคนใด แม้นจะหลบหนีไปตางใด ก็บ่ป๊นตังเจ้าใหญ่ และขุนพล และราษฎรก็บ่ป๊นจากเมืองมรณาสู่พระพุทธา ได้เตเตศน์หื้อได้ฮู้แจ้งเหตุในจราสงสาร ว่ามีโจรใจ๋หาญ เลยไล่ฆ่า หากบ่ได้พญามัจจุราชกล้าแห่งความต๋าย จ๊างปังปายเลยไล่ย่ำ หากบ่ได้ความเฒ่าค่ำจรา เปี้ยงโกเปี้ยงกาเลยไล่มาได้พยาธิเกิดแก่โลกสงสาร บ่มีตี้สบายปิ๊งเปิ้ง บ่มีตี้อาศัย เซิ่งสรรพก๋านเต้านี้แต่พระนิพพานเวียงแก้ว กันว่าใผคนใดบ่ได้ไปฮอดแล้ว ก็จักได้ปิ๊กมาเกิด มากำเนิดเป๋นคนนา อิธานิสันตา ก็ได้มาเล็งหันยังสังขารธรรม แห่งคุณป้อคำตันคำ อายุได้ 75 ปี๋ ผู้ตี้ได้เถิงมรณากรรมต๋ายจากโลกนี้ ไปสู่ปรโลกภายภาคหน้า คุณป้อคำตันคำนั้นนา เป๋นคนอำเภอพาน จังหวัดเจียงฮาย คุณป้อมีบุญนักหลาย เป๋นโยมป้อของต้านพระครูปลัดประสิทธิ์รัตนเมธี เป๋นป้อตุ๊ป้อพระ ได้สร้างปุญญบารมีกับต้านพระครูปลัดประสิทธิ์มาแต่เดิมเก๊า คุณป้อเจ้านั้นก็ได้มาเถิงแก่มรณาต๋ามธรรมชาติ ซึ่งบ่มีใผสามารถตี้จะหลีกเว้นไปได้ในทีฆากาลปณีนั้นเล่า ต้านพระครูปลัดประสิทธิ์รัตนเมธีสาธุเจ้า แห่งวัดสะหลีปิงเมือง อันเป๋นลูกตุ๊ยอดกตัญญู พร้อมกับโดยญาติ ปี้น้องสัมพันธวงศา ก็ได้ปากั๋นมาแสดงออกซึ่งความกตัญญูกตเวทิตา ได้มีความรำลึกนึกเถิงคุณแห่งบิดาป้อเจ้า อันได้เถิงแก่มรณกรรมไปนั้นเล่า ได้ตั้งบำเพ็ญกุศล ทักขิณานุปทานกิจ อุทิศกัลปนาผล ได้แสดงออกซึ่งความกตัญญู ฮู้คุณแห่งป้อเจ้า ได้ประกอบพิธีกรรมพิธีก๋านในก๋านบำเพ็ญกุศลหลายคืนหลายวันมา บัดนี้นาเถิงเวลา จักได้ส่งสก๋านตานข้าว จักได้เลิกซากส่งสก๋าน ได้กระทำบุญตานในวันนี้ ได้อังคารอาราธนา ยังพระสังฆเจ้า พระมหาเถรานุเถระเจ้า อันมีพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระราชมุนี รองเจ้าคณะจังหวัดเจียงใหม่ วัดสวนดอกพระอารามหลวง จักได้เมตต๋าในก๋านสูตรพุทธมนต์ฮับไทยตาน ในภาคบ่ายตี้จะเถิงนี้นั้นก็ดี ในทีฆากาละวันนี้ ท่านพระครูปลัดประสิทธิ์รัตนเมธี ลูกตุ๊ยอดกตัญญู ก็ได้ปากั๋นกำขันข้าวตอกดอกไม้ อันเป๋นก๋อนนานำตานใส่ยังตุปมุพพาราชา ดวงดอกไม้ใส่ไว้เหนือขัน ตลอดจ๋นเถิงได้ตกแต่ง แป๋งพองน้อมนำมา ยังตุปมุพพาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียน อันเป๋นก๋อนนานำตาน บ่เต้าแต่นั้นได้น้อมนำมายังข้าวน้ำภิกขาหาร สัพพะวัตถุไตยตาน เครื่องไตยวัตถุตานครบไขว่ ตลอดจ๋นเถิงได้ไปว่าจ้างนายวัชกีสลาจ้างไม้ สอพงษ์ประธานศิลป์ เจ้าสลาสมบูรณ์แห่งอำเภอสันทรายเจียงใหม่ ได้ลิสนาแป๋งผาสาทใหญ่ปากกะบาล มีความอุฬารเลิศแล้ว เป๋นปราสาทแก้ววิมานคำ ได้นำสรีระสังขารธรรมแห่งคุณป้อคำตันคำ โยมบิดานั้นขึ้นนอนผาสาท ประดับตกแต่งวิมานมา ดูงามดีบ่เต้าแต่นั้นนา ต้านพ ระครูปลัดขสิทธิ์รัตนเมธี ตันคำ พร้อมกับโดยญาติปี้น้อง จุผู้จุคน คนก็ได้หื้อเจ้าสละ ได้แป๋งยังเฮือนตาน ใส่ยังครัวกิ๋นครัวตาน เครื่องใจ๊ไม้สอย พยัญชนะครบไว้ ใส่ไว้ในเฮือนตาน มีตึงครัวอุปโภค บริโภคอันโอฬาร จะได้น้อมถวายตาน อุทิศผลนาบุญกุศลไปยังปิต๋าป้อเจ้าอันได้เถิงแก่มรณกรรมต๋ายจาก วาสนีแต๊ดีหลี บัดนี้นาเจ้าสมณศรัทธา และมหามูลศรัทธาข้าเจ้าตังหลาย ก็ขอโอกาสอังคาสอาราธนายังพระจิตรไหล รัตนฐานแก้วพระแก้วเจ้าตังสามประก๋าน จงได้มีธรรมเมตต๋าไหว้นาปฏิกหาฮับเอายังไตยวัตถุตานข้าวน้ำโภชนะอาหาร สัพพวัตถุตานครบไว้ตี้เจ้าสมณศรัทธา ต้านพระครูปลัดประสิทธิ์รัตนเมธี ตันคำ ลูกตุ๊ยอดกตัญญู ได้สร้างบุญญาบารมี ตานบารมี ศีลบารมี ภาวนาบารมี กตัญญูตาบารมี ทักขิณานุปทานกิจบารมี อันได้บังเกิดแล้วก็ดี จักได้บังเกิดไปภายหน้านั้นก็ดี ขอถวายส่วนบุญนี้ อุทิศเป๋นกรัปนาผลไปจุจอดลอดเถิงเติงตัน เอายังจิตตะและดวงวิญญาณของคุณป้อคำ ตันคำ โยมปิต๋าผู้ตี้ได้เถิงแก่มรณกรรมต๋ายจากโลกนี้ไปสู่ปรโลกภายภาคหน้า หากแม้นว่าจิตตะและดวงวิญญาณของคุณป้อคำ ตันคำ ได้วางอารมณ์อาลัย จิตใจ๋เจตนาไปบ่จาง ได้ไปหลงคองค้าง อยู่ในหว่างจตุรอบายสุดวิสัยไปบ่รอด ศรัทธาผู้ข้าตังหลายก็ขออัญเจิญเอายังแก้วยอดมเหสักขาเตวบุตร และเตวดาเสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง ต๋นมีอิทธิฤทธีแก่งกล้า นายหนังสือ 32 ตั๋ว จุ่งได้นำเอาข่าวสาร ก๋านกุศลบุญกิ๋นบุญตานเยี่ยงนี้ อันได้บังเกิดแล้ว อันเป๋นทักขิณานุปทานกิจ ตี้ต้านพระครูปลัดประสิทธิ์รัตนเมธี ตลอดจ๋นเถิงญาติปี้น้องสัมปันเผ่าวงศาในจยคกุลตันคำ และศรัทธาเฮาเฮาเจ้าข้าตังหลาย อันมาแล้วในทิศทั้งสี่นั้นก็ดี ได้ประกอบกระทำบำเพ็ญมา ขอจุ่งได้ไปบอกกล่าวหื้อจิตตะและดวงวิญญาณของคุณป้อคำตันคำ หื้อได้มาปัตตาอนุโมทนาตาน หื้อได้มาเสพสร้างเสวยผลบุญกุศล ได้ไปรอดเมื่อเจ๊า ขอจุ่งได้เป๋นดังข้าวงายไปรอดยามขวาย หื้อได้เป๋นดังแพพันแผ่นผ้าไปรอดยามลุนปุนลา หื้อได้เป๋นดังข้าวติ๊บน้ำติ๊บสิบประก๋าน หื้อได้เป๋นบุญลานสะเปาคำ สุวรรณนาวาเป๋นเกิดคำก๋ายฟ้า สุวรรณนาวาสะเปาคำลำผาเสริฐ เอายังจิตตะดวงวิญญาณของคุณป้อคำตันคำต๋นผาเสริฐ ข้ามป๊นวัฏสงสาร แม้นว่าจิตตะดวงวิญญาณของคุณป้อคำตันคำได้ไปเสวยทิพยวิมาน ได้ไปเสวยสัมปติสุขในทิพยวิมาน ในสุคติสถาน ณ สวรรค์จั๊นใดจั๊นนึ่งนั้นก็ดี ขอกุศลนาบุญเยี่ยงนี้ ตี้เจ้าสมณศรัทธาและมูลศรัทธาเฮาเจ้าข้าตังหลาย ได้แสดงออกซึ่งความกตัญญูกตเวทิตา ต่อปิตา ผู้มีพระคุณบุพการีชนตังหลายตังปวงนี้เฮา จุ่งได้ไปเติมแท่งสัมปติ หื้อคุณป้อคำตันคำยิ่งกว่าเก่า หื้อได้ร้อยเต้าปันกุณ กุศลนาบุญมีมากหลาย ก็ขอจุ่งได้ส่งยู้จิตตะและดวงวิญญาณ ของคุณป้อคำตังคำต๋นผาเสริฐ หื้อได้สู่เวียงแก้วยอด มหานีรปาน สมกำมะกำปรารถนา ตี้เจ้าสมณะศรัทธา ต้านพระครูปลัดประสิทธิ์ รัตนเมธี ลูกตุ๊ได้ตั้งสัจจะอธิษฐานไว้ เสี้ยงจุเอี่ยงจุประก๋าน อย่าได้ขาดได้กา บุญกุศลนั้นนาส่วนนึ่ง ก็ขออยู่ในสะท้อนย้อนมา ปกปักฮักษา ยังต้านพระครูปลัดประสิทธิ์ รัตนเมธี แม่ตุ่นตังคำ ญาติปี้น้องสัมพันธวงศา ต้านตานบดี ศรัทธาเฮาเฮาเจ้าข้าตังหลาย จุผู้จุคน จุใหญ่น้อยญิงจาย หื้อได้ป๊นเสียจากภัย หื้อได้ไก๋เสียจากเวร หื้อได้มีสรีธิคา อายุวุฒิจิรกิตติ อุปถัมภกะวชิระศาสนา อยู่ก้ำจูโจตกะวรพุทธศาสนา หื้อได้มีความจ๋ำเริญรุ่งเรืองไล พลาบต่อเต้า 5,000 พระวสา นั้นจุ่งจะมีเตี้ยงแต๊ดีๆ โดยดังผู้ข้า จะได้ยกวางเว้นเกณฑ์ตานต๋ามมัคคะภาษาบาลี จะกล่าวไปไปนา นั้นจุ่งจะมีเตี้ยงแต๊ดีๆ นะโมวิสุทธัง ติภเวกายัง สวาขาตัง วิมลัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ ตักขิโณ นะอัง นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต มะตะกะภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ มะตะกะภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทีนัญจา ญาตกานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย มะตะกะภัตตาหาร กับทั้งของอันเป็นบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย แด่พระ ขอพระสงฆ์โปรดรับ มะตะกะภัตตาหาร กับทั้งของอันเป็นบริวาร ทั้งหลายเหล่านี้ เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย แก่ญาติของข้าพเจ้าทั้งหลาย อันมีมารดา บิดา เป็นต้นด้วย และจงเป็นไปเพื่อ คุณพ่อคำ ตันคำ ผู้ถึงแก่มรณกรรมล่วงลับไปแล้ว ตลอดสิ้นกาลนานเทอญ สาธุ บัดนี้พระสงฆ์ได้อนุโมทนาสาธุการ อันเป็นตี้เรียบร้อยแล้ว นิมนต์ท่านพระครูประธรรมกิจกุศล อันได้เข้าน้อมรับประเคนเครื่องสังฆ รชร อันเป๋นเฮือนตาน ตลอดจ๋นเถิงเครื่องใจ๊ไม้สอย เครื่องอุปโภคบริโภคนะครับ ตี้บริเวณด้านหลังปราสาท นิมนต์พระสงฆ์ทุกรูปในพิธีตี้ได้เมตต๋ามาในวันนี้ จะพร้อมหรือยังครับ นิมนต์พระสงฆ์ขึ้น นิมนต์พระสงฆ์ในพิธีได้ฉันภัตตาหารเพลบนพระวิหารนะครับ วันนี้ 12 ปันนาขันโตก อาจารย์ ปอ ศักดิ์มงคล ใจวัง พร้อมกับทีมงาน ได้ฉันภัตตาหารเพลน้อมถวายตี้บนพระวิหาร นิมนต์พระสงฆ์สามเณรทุกรูปบนพระวิหารนะครับ เจ๊านี้จะตานเฮือนถวายภัตตาหารเพลก่อน ท่านพระครูปลัดประสิทธิ์ได้น้อมถวายเครื่องกิ๋นครัวตาน สัพพวัตถุไตยตาน อันเป๋นเครื่องอุปโภคบริโภค ต๋ามธรรมเนียมในก๋านปฏิบัติของคนเมืองล้านนาโบราณ เครื่องกิ๋นครัวตานนี้ก็จะแปรสภาพเป๋นบ้านเป๋นจอง เป๋นตี้อยู่ตี้อาศัยใหม่ในสัมปรายภพ ต๋ามความเจื้อของคนเมืองล้านนาเฮาได้ปฏิบัติ นิมนต์ท่านพระครูบนพระวิหารนะครับ พระสงฆ์สามเณรในพิธีตี้ได้เมตต๋าเดินทางมาในภาคเจ๊า นิมนต์ขึ้นบนพระวิหารนะครับ เฉยๆ ไปต๋ามธรรมชาติ ปาก นิมนต์ท่านพระครูได้ขึ้นประเคนสำรับภัตตาหารนะครับ แด่พระสงฆ์สามเณรตี้ได้เมตต๋าเดินทางมาในภาคเจ๊า จากนั้นจะได้รับพรนะครับ จากพระสงฆ์ต๋ามลำดับ ให้ก่อนเลยเนาะ ก็ได้